สวัสดีครับ พ้อกันคือเก่า สำหรับมื้อนี้สิพาไปไหว้พระพุทธมงคล บ้านสระ ตำบลคันธารราษฎร์ อำเภอกันทรวิชัย จังหวัดมหาสารคาม พระพุทธมงคล หรือชาวบ้านแถวนั้นเพิ่นเอิ้นว่า หลวงพ่อพระยืน มีความสูงตลอดองค์ 4 เมตร กว้าง 1 เมตร ยืนอยู่ตรงฮาก หรือรากต้นโพธิ์ในบริเวณวัด ผู้ใดผ่านไปในเส้นทางอำเภอกันทรวิชัย จังหวัดมหาสารคาม รถทุกคันต้องได้กดแตร หรือยกมือไหว้ ให้หลวงพ่อพระยืนคุ้มครองปลอดภัย เป็นความเชื่อถือของคนอีสานบ้านเฮา ขอให้ผู้บรรยายอยู่นี่ร่ำรวยเงินทอง สุขกายสุขใจแน่เด้อ สาธุ สำหรับพระพุทธมงคล หรือหลวงพ่อพระยืน วัดพุทธมงคลองค์นี้แล้ว ห่างกันไปอีก 1.3 กิโลเมตร ก็จะเป็นพระพุทธมิ่งเมือง บ้านโคกพระ ตำบลโคกพระ อำเภอกันทรวิชัย จังหวัดมหาสารคาม สมัยโบราณตั้งแต่ปูแต่ปู เพิ่นสร้างมาคู่กัน แต่มื้อนี้บ่มีภาพมาให้เบิ่ง เอาไว้โอกาสหน้า มีบุญวาสนา ผู้บรรยายสินำมาให้เบิ่งซั้นดอก สุดท้ายนี้ขอให้ทุกๆคนจงมีแต่ความสุขความเจริญ ร่ำรวยเงินทอง หวังสิ่งใดขอให้สมปรารถนา สำหรับมื้อนี้ สวัสดีครับ